بسم الله الرحمن الرحيم. إن الحمد لله نحمده ونستعينه ونستغفره، ونعوذ بالله من شرور أنفسنا ومن سيئات أعمالنا. من يهده الله فلا مضل له، ومن يضلل فلا هادي له. وأشهد أن لا إله إلا الله وحده لا شريك له، وأشهد أن محمدا عبده ورسوله. يا أيها الذين آمنوا اتقوا الله حق تقاته ولا تموتن إلا وأنتم مسلمون. يا أيها الناس اتقوا ربكم الذي خلقكم من نفس واحدة وخلق منها زوجها وبث منهما رجالا كثيرا ونساء، فاتقوا الله الذي تساءلون به والأرحام، إن الله كان عليكم رقيبا. يا أيها الذين آمنوا اتقوا الله وقولوا قولا سديدا، يصلح لكم أعمالكم ويغفر لكم ذنوبكم، ومن يطع الله ورسوله فقد فاز فوزا عظيما. أما بعد، فإن أصدق الحديث كتاب الله، وخير الهدي هدي محمد صلى الله عليه وسلم، وشر الأمور محدثاتها، وكل محدثة بدعة، وكل بدعة ضلالة، وكل ضلالة في النار. ލޮބުވެތި ޢިއްޒަތްތެރި އަޚުންނާ އުޚްތުން، އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ތަޢާލާ ވަބަރަކާތުހު. އާދެ، މިރޭގެ މައުޟޫޢަކީ ވަރަށް މުހިއްމު މައުޟޫޢެއް. އާދެ، ވަސަޠިއްޔާ ބެހޭ ގޮތުން، މިންގަނޑާ ބެހޭ ގޮތުން. އާދެ، އިސްލާމް ދީނުގެ މެދުމިންގަނޑެކޭ ބުނީމާ ފަހަރެއްގަ އޮޅުން އަރާފާނެ. އެއީ އިސްލާމް ދީނަކީ މެދުމިނުގެ ދީން ކަމަށް ވާތީ، އަދި އެ ދީނުގަ މެދުމިންގަނޑެއް އޮވެޔޭ ނުވަތަ ނޯވެޔޭ މި ސުވާލު އުފެދިދާނެތީ. ކޮންމެއަކަސް މުޅި އިސްލާމް ދީން އެކީ އެކައްޗަކަށް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ބާވާލައްވާފަ ވަނީ މެދުމިނުގެ ދީނެއްގެ ގޮތުގަ. وكذلك جعلناكم أمة وسطا. އެހެންވީމަ، މި އާޔަތުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މި ވަޙީ ކުރައްވަނީ މި އުއްމަތް، އާދެ، އިސްލާމް ދީން، މި ދީނުގެ އަހުލުވެރިންގެ މި އުއްމަތް، މި މެދުމިނުގެ އުއްމަތެއްކަމުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ލައްވާފަ ވޭ. އޭގެ މާނަޔަކީ އެބަ އުޅެޔޭ މެދުމިން ނޫން ބަޔަކު. އެހެން އުޅެނިކޮށް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެބައިމީހުންގެ ހަރުކަށިކަމުން ނޫންކަމުގަ ވެއްޖެ އަނެއްބައި މީހުންގެ ނިކަމެތިކަމުން ނުވަތަ އެބައިމީހުންގެ ފަރުވާކުޑަކަމުން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މި ފޮނުއްވެވީ އާދެ މެދުމިނުގެ ދީނެއް. އާދެ މި މެދުމިނުގެ ދީން އަޅުގަނޑުމެން ބަލާލާ އިރުގަ ހުރިހާ ކަމެއްގަވެސް ޝައިޚުލް އިސްލާމް އިބްނު ތައިމިއްޔާ ވިދާޅުވެފައިވާ ފަދައިން، އަދި އިމާމް އިބްނު ޤައްޔިމުލް ޖައުޒިއްޔާ ވިދާޅުވެފައިވާ ފަދައިން އަޅުގަނޑުމެންނަށް މި ފެންނަނީ ހަމަ މެދުމިން. އެއްގޮތަކަށްވެސް އަޅުގަނޑުމެންނަކަށް ނެތް އަބަދަކު މިސްކިތުގަ ތިބުމަކަށްވެސް އަންގަވާފަ. އަދި ހަމަ އެގޮތަށް އަޅުގަނޑުމެންނަކަށް ނެތް ނަމާދަށް ފަރުވާކުޑަކޮށްލާފަ ނަމާދު ނުކޮށް ތިބެންވެސް އަންގަވާފައެއް. ހަމަ އެގޮތަށް އަޅުގަނޑުމެންނަކަށް ނެތް ނަބީންނާ އެކީގަ އަޅުގަނޑުމެންގެ އިޢުތިޤާދު ބަހައްޓާ އިރުގަ އަޅުގަނޑުމެންނަށް ޔަހޫދީންނާ ނަޞާރާއިން ކަންކުރި ގޮތަކަށް ކަންކުރުމަށްޓަކާ އަންގަވާފައެއް. އަދި ހަމަ އެގޮތަށް އަޅުގަނޑުމެންނަކަށް އެހެން ކުރީގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މީސްތަކުން ފޮނުއްވެވި އިރުގަ އެ ޤައުމުތަކުގެ މީސްތަކުން ކަންކޮށްފައިވާ ގޮތަކަށް ކަންކުރުމަކަށް ނެތް އަންގަވާފައެއް. ހުރިހާ ނަބީންނާ ރަސޫލުން 124,000 ނަބީން، 300 އެތަކެއް ރަސޫލުން ފޮނުއްވާފަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ދެއްވާފައިވާ މެސެޖަކީ އެ އިލާހު މަޢުރިފާކޮށް ދެނެގަތުމަށްޓަކާ ދެއްވާފައިވާ މެސެޖް، ތައުޙީދުގެ މެސެޖް. އަދި ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މި ބިންމަތީގަ އިންސާނާ ޚަލީފާއެއްގެ ގޮތުގަ ލައްވާފައިވާ މަޤްޞަދު ޙާޞިލް ކުރުމަށްޓަކާ ކުރަންޖެހޭ ކަންތައްތައް. ކޮންމެއަކަސް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ މި ދީނަކީ މި މެދުމިނުގެ ދީނޭ ބުނީމާ އަޅުގަނޑުމެންނަށް އެނގެންވާ ނުކްތާތަކެއް އެބަހުރި. އެއީ މި ދީނަކީ އާދެ، މި މެދުމިނުގެ ދީންކަން ޢަޤީދާގަ، މި މެދުމިނުގެ ދީންކަން އަޅުކަންތައްތަކުގަ، މި މެދުމިނުގެ ދީންކަން މުޢާމަލާތް ކުރުމުގަ. އެހެންވީމަ އަޅުގަނޑުމެންނަށް މިއޮތީ ވަރަށް ފުރިހަމަ ދީނެއް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ބާވާލައްވާފަ. އާދެ، އިސްލާމް ދީނަކީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ބާވާލެއްވި ދީންކަމަށް ވާ އިރުގަ، ހުރިހާ ނަބީންނާ ރަސޫލުން ވެސް ހަމަ ގޮވާލައްވާފަ ވަނީ ހަމަ މި މެދުމިނުގެ ދީނަށް. އެހެން ނަމަވެސް، އެ ޤައުމުގެ މީސްތަކުން އެމީހުން އަމިއްލަ އެދުންތަކެއް އޭގަ ހުރީތީވެ، އެމީހުން އަމިއްލަ ގޮތްތަކެއް އެޔަށް ކަނޑައަޅައިގެން އަމިއްލަ ގޮތްތަކެއް އެޔަށް ހެދުމުގެ ސަބަބުން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެންމެ ފަހުގެ މި ދީން އަޅުގަނޑުމެންގެ އެންމެ ފަހުގެ ނަބިއްޔާ އާދެ މުޙައްމަދު ޞައްލައްލާހު ޢަލައިހި ވައާލިހި ވަސައްލަމް މެދުވެރިކޮށް މި ފޮނުއްވީ. އާދެ، މީވެސް ހަމަ އިސްލާމް ދީނަށް ގޮވާލެއްވި ނަބިއްޔެއް، ޞައްލައްލާހު ޢަލައިހި ވައާލިހި ވަސައްލަމް. އެހެން ނަމަވެސް، ކުރީގެ މީސްތަކުން ބަދަލުކުރީމާ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މި ދީނުގެ އެންމެ ބޮޑު އަސާސް ކަމުގަވާ ކީރިތި ޤުރުއާން ބަދަލު ނުވާ، ދާއިމަށް ދެމިގެންވާ މުޢުޖިޒާތެއް ކަމުގަ ލައްވާފަ އެވަނީ. އެހެންވީމަ، މި ދީނުގަ އަދި އިތުރު ޚާއްޞަ ކަންތައްތަކެއް އެބަވޭ، އެހެން ދީންތަކެއްގަ ނެތް ކަންތައްތަކެއް. އޭގެ ތެރޭގަ އެއްކަމަކީ މި ދީނުގެ ރަސޫލުއްލާހި ޞައްލައްލާހު ޢަލައިހި ވައާލިހި ވަސައްލަމްގެ ޙަދީޘްތައް ރައްކާތެރިކުރުމަށްޓަކާ ލެވިފައިވާ ސަނަދުގެ ސިލްސިލާޔާ މަތަނުގެ ޙަޤީޤަތް. މި ދެނެގަތުމަށްޓަކާ އަޅުގަނޑުމެން ވަރަށް ބޮޑެތި ދަރުސްތަކެއް ބާއްވަން އެބަ ޖެހޭ. އެހެންވީމާ، ޢަބްދުﷲ ބިން މުބާރަކާ އިބްނި ސީރީންމެން ވިދާޅުވެފަ ވަނީ، އާދެ، إن هذا الإسناد، އާދެ، މި، އާދެ، ސަނަދަކީ މި ދީނެކޭ. އެހެންވީމަ، އަދި ހަމަ އެގޮތަށް އަހަރުމެންގެ މި ދީނުގަ ޙަދީޘްތައް ސާބިތުކުރުމަށްޓަކާ މިވާ ސަނަދާ މަތަނަކީ މީ ވަރަށް މުހިއްމު އެއްޗެއްކަމަށް އެތައް ބޭފުޅުންތަކެއް ބަޔާންކޮށްފައިވާ އެއްޗެއް އެއީ. އެހެންވީމަ، އަޅުގަނޑުމެންނަށް އެންމެ ފުރަތަމަ ބަލާލާ އިރުގަ އަޅުގަނޑުމެންނަށް އެބަ ފެނޭ، ޢަޤީދާގަ އަޅުގަނޑުމެންގެ މި ދީނުގެ މެދު މިންކަން. އެހެންވީމަ، މީ ޙައްޤު ދީން، މީ ޙައްޤާ އެއްގޮތަށް ބާވާލައްވާފައިވާ ދީން. އަދި ހަމަ އެގޮތަށް މީ ފިޠުރަތާ މުނާސިބް ދީން. އަދި މީގަ އެއްވެސް ކަހަލަ ހައްދުފަހަނައަޅާ ދިޔުމެއް، އަދި ހަމަ އެގޮތަށް ދޯދިޔާވެގެން ގޮސް ހަލާކުވެގެން ދިޔުމެއްވެސް މީގަ ނުވޭ. އާދެ، ހައްދުފަހަނައަޅާ ދިޔަ ނަޞާރާ، މި ޔަހޫދީންނާ އަދި ދޯދިޔާވެގެން ދިޔަ ނަޞާރާއިން ގޮތަކަށް މި ދީނުގަ ކަންތައްތަކެއް ނެތް. އެހެންވީމަ، އަޅުގަނޑުމެންނަށް މިއޮތީ ހުރިހާ ނަބީންނަށް އަދި އީމާންވުމަށްޓަކާ ބަޤަރާ ސޫރަތުގެ 285 ވަނަ އާޔަތުގަ ﷲ ވަޙީ ކުރައްވާފަ އަންގަވާފަ، آمن الرسول بما أنزل إليه من ربه والمؤمنون كل آمن بالله وملائكته وكتبه ورسله لا نفرق بين أحد من رسله. އެމަ އެއްވެސް ގޮތަކަށް ރަސޫލުންގެ މެދުގަ ތަފާތު ކުރުމެއް ނެތި، ހަމަ وقالوا سمعنا وأطعنا، އަޅުގަނޑުމެންނަކީ ބުނާ ބައެއް މީ، އަޑު އަހާފީމޭ، ކިޔަމަން ވެއްޖާމޭ، غفرانك، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ފަރާތުން އަޅުގަނޑުމެން ފާފަ ފުއްސެވުމަށްޓަކާ އެދޭ ބައެއް މީ، ربنا وإليك المصير. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ޙަޟްރަތަށް ރުޖޫޢަވާނެ ކަމަށް ޤަބޫލުކޮށްގެން ތިބި ބައެއް. ހަމަ އެގޮތަށް ރަސޫލުއްލާހި ޞައްލައްލާހު ޢަލައިހި ވައާލިހި ވަސައްލަމް އަޅުގަނޑުމެންނަށް އީމާންކަން ބަޔާން ކޮށްދެއްވާފަ ޙަދީޘްފުޅު ކުރައްވަނީ، أن تؤمن بالله وملائكته وكتبه ورسله واليوم الآخر وتؤمن بالقدر خيره وشره. އެމަ މި އަޅުގަނޑުމެންގެ ޢަޤީދާއަކީ މީގަ އެއްވެސް ކަހަލަ އިފްރާޠެއް އަދި ތަފްރީޠެއް ނުވާ ފުރިހަމަވެގެންވާ ޢަޤީދާއެއް. އަދި އިމާމް ޠަބަރީ ރަޙިމަހުﷲ ވިދާޅުވެފައިވަނީ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މިވަނީ އަޅުގަނޑުމެންނަށް ހުރިހާ ރަސޫލުންނަށް އީމާންވުމަށް އަންގަވާފައޭ، އެއްވެސް ކަހަލަ ތަފާތު ކުރުމެއް ނެތި. އެހެން ވާން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މެދުވެރި ކުރެއްވި ސަބަބަކީ، އެހެން އެ ކަންތައް އެ ކުރެއްވި ޙިކްމަތަކީ، އެއީ ޔަހޫދީންނާ ނަޞާރާއިން އަދި ކުރީގެ ދީންތަކުގެ މީސްތަކުން ކަންތައް ކޮށްފައިވާ ގޮތޭ. އެހެންވީމާ، އޭގެ ތެރޭގަ މި އަޅުގަނޑުމެން އެބަ ފެނޭ ޔަހޫދީން އެމީހުންނަކީ އެއީ މޫސާ ޢަލައިހިއްސަލާމް ބަލައިގަތޭ ކިޔާފަ، ދެން ޢީސާ ޢަލައިހިއްސަލާމް ދޮގުކުރުމަށްފަހުގަ އެމީހުން އާދެ ޢީސާ ޢަލައިހިއްސަލާމް މަރާލުމަށްޓަކާ ނުކުތް ބައެއް. ހަމަ އެގޮތަށް މި އަނެއްކޮޅުން މި ޢީސާގެފާނަށް ތަބާވެގެން ކަމަށް ދަޢުވާކުރި މީހުންނަކީ ޢީސާ ޢަލައިހިއްސަލާމް އިލާހެއް ކަމަށް ހެދި މީހުން. އެހެންވީމަ ރަސޫލުއްލާހި ޞައްލައްލާހު ޢަލައިހި ވައާލިހި ވަސައްލަމް އަޅުގަނޑުމެންގެ ޢަޤީދާގެ ކަންތައްތަކުގަ ވަރަށް ފުރިހަމަ ގޮތްތަކެއް ކަނޑައަޅުއްވާފަ އެބަވޭ. އަޅުގަނޑުމެންނަށް އަންގަވާ ދެއްވާފަ ވަނީ، ރަސޫލުއްލާހި ޞައްލައްލާހު ޢަލައިހި ވައާލިހި ވަސައްލަމްގެ ޙަދީޘްފުޅުތަކުން ވެސް އަންގަވާ ދެއްވާފަ ވަނީ ވަރަށް ފުރިހަމަ ޢަޤީދާއެއް. ޙަދީޘްފުޅު ކުރައްވާފަ ވަނީ، "لا تطروني كما أطرت النصارى ابن مريم." އެމަ ތިމަން ކަލޭގެފާނު ތިޔަބައިމީހުން މަތިކޮށްގެން އެދިޔަ ދިޔާނުން ގޮސް، ނަޞާރާއިން ޢީސާގެފާނު މަތިކުރި ފަދައިން ތިޔަބައިމީހުން ތިމަން ކަލޭގެފާނު މަތި ނުކުރާށޭ. އެ މަތިކޮށްގެން ގޮސް އެންމެ ފަހުން އިލާހަކަށް އެހެދި. އެހެންވީމާ ޙަދީޘްފުޅު ކުރައްވަނީ، "فإنما أنا عبده"، ހަމަ ކަށަވަރުން ތިމަން ކަލޭގެފާނަކީ ﷲ ގެ އަޅަކީމޭ. "فقولوا"، ތިޔަބައިމީހުން ބުނާށޭ، "عبد الله ورسوله"، ﷲ ގެ އަޅާއޭ، އަދި އެ އިލާހުގެ ރަސޫލާއޭ. އެހެންވެ އިބްނުލް ޖައުޒީ މިކަމަށް އިޝާރާތް ކުރައްވާފަ ވިދާޅުވެފަ ވަނީ، އާދެ، މާ ބޮޑަށް މަދަޙަ ކިޔުމަކީ ވެސް އެއީ އެއްގޮތަކަށް ވެސް ރަނގަޅު ކަމެއް ނޫނޭ، ކޮށްގެން ވާނެ ކަމެއް ނޫނޭ. އެގޮތުން ޢީސާ ޢަލައިހިއްސަލާމުގެ ތަބާވި މީހުން ކަމުގަ ބުނާ މީހުން މަތިކުރި ކުރިނުން އެދިޔަ ގޮތަށް ގޮސް އެމީހުން އިލާހެއްކަމަށް މި ބަލައިގަތީ. ހަމަ އެގޮތަށް ރަސޫލުއްލާހި ޞައްލައްލާހު ޢަލައިހި ވައާލިހި ވަސައްލަމް އަޅުގަނޑުމެންނަށް ކިޔަމަންވުމުގަވެސް، ތަބާވުމުގަވެސް، އަދި އަޅުކަން ކުރުމުގަވެސް ޙައްދު ކަނޑައަޅުއްވާފަވޭ. އެހެންވެ އިމާމް އިބްނުލް ޤައްޔިމް ޖައުޒިއްޔާ ވިދާޅުވެފަ ވަނީ، މި އަޅުގަނޑުމެންނަށް ޠާޣޫތުން ބަޔާން ކޮށްދެއްވަމުން، هو ما تجاوز به العبد حده، އެއީ އަޅާ އޭނާގެ ޙައްދުން ބޭރުވުމޭ، އޭނާގެ އިމުން ބޭރުވެގެން ދިޔުމޭ، من معبود، އަޅުކަން ކުރާ ފަރާތް އިޚްތިޔާރު ކޮށްގެން، އަޅުކަމުގެ ތެރޭގަ ކަމުގަ ވިޔަސް، أو متبوع، އަދި ތަބާވާ މީހަކު އިޚްތިޔާރު ކޮށްގެން، ތަބާވެގެން އުޅުން ކަމުގަ ވިޔަސް، أو متبوع، من معبود أو متبوع أو مطاع. ހަމަ އެގޮތަށް އެ ބުނާ ކިޔަމަން ގަންނަ މީހަކު ނަގައިގެން އެމީހާ ކިޔަމަން ގަތް ކަމުގަ ވިޔަސް، އަޅުގަނޑުމެންނަށް އޮތީ ޙައްދުތަކެއް ކަނޑައަޅުއްވާފަ، އެ ޙައްދުތަކުން އަޅުގަނޑުމެން ބޭރުވެގެން ދިޔުމަކީ އެއީ އަޅުގަނޑުމެން މި ކަނޑައަޅުއްވާފަވާ މި ވަސަޠިއްޔަތުލް އިސްލާމުގެ އިންތަކުން އަޅުގަނޑުމެން ބޭރަށް ދިޔުން. އެހެންވީމަ ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ޙަދީޘްފުޅު ކުރައްވާފަވާ ވަރަށް ފުރިހަމަ ޙަދީޘެއް އެބައޮތް. لو كنت آمرا بشرا يسجد لبشر، މީހަކަށް އެއްވެސް އެހެން މީހަކަށް ސަޖިދަ ކުރުމަށްޓަކާ ނުވަތަ އަނެއް އަމުރުކުރުން އެއީ އިސްލާމީ ޝަރީޢަތުގަ ހުއްދަ ކަމެއް ކަމުގަ ވިނަމަ، لأمرت المرأة أن تسجد لزوجها. އާދެ، އަނބިމީހާޔަށް ފިރިމީހާޔަށް ސަޖިދަ ކުރުމަށްޓަކާ އަމުރު ކުރެއްވީމުހޭ. އެކަމެއްވެސް ނުކުރައްވާ. ސަބަބަކީ އެއްވެސް މީހަކަށް އަޅުކަން ކުރުމެއް މި ދީނަކު ނެތް. އެހާ މަތިކުރުމެއް މި ދީނަކު ނެތް. އަޅުގަނޑުމެންނަށް އޮތީ ﷲ އަށް ފުރިހަމައަށް ކިޔަމަން ގަތުން، އެއަށްފަހުގަ ރަސޫލުﷲ ޞައްލައްލާހު ޢަލައިހި ވައާލިހި ވަސައްލަމަށް ކިޔަމަން ގަތުން. ދެން އަޅުގަނޑުމެންގެ ވެރިންނަށް ކިޔަމަން ގަންނަން މި ޖެހެނީ އެބައިމީހުން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ އުރެދުމަކަށް ގޮވާނުލާހާ ހިނދެއްގަ، އަދި އެ އުރެދުމަކީ އެއީ ކޮންފަދަ އުރެދުމަކަށް ބެލުމަށް ފަހުގަ ދެން އޭގެ ޙުކުމެއް އަޅުގަނޑުމެންނަށް ވެސް ހަމަ ނެރެން އެނގޭނީ. އެހެންވީމަ އަޅުގަނޑުމެންނަށް އެބަ އެނގޭ އަޅުގަނޑުމެންގެ ދީނަކީ ކިހާ ފުރިހަމަ ދީނެއްކަން. އެހެންމަ ކޮންމެ ނަމާދެއްގަ އަޅުގަނޑުމެން ދުޢާ ކުރަމުން މި ކިޔަނީ اهدنا الصراط المستقيم، ސީދާވެގެންވާ ތެދުމަގަށް މަގު ދައްކަވާނދޭ، صراط الذين أنعمت عليهم. އެ މަގަކީ އެއީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ނިޢުމަތް އެބަޔަކަށް ދެއްވި މީސްތަކުންގެ މަގޭ. އެހެންވީމަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ރުއްސަވާ ވޮޑިގެންނެވި ބޭކަލުންގެ މަގު އަޅުގަނޑުމެން އެދިގެން މި ދަންނަވަނީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާޔަށް. އެހެންވީމަ އެ މަގު އަޅުގަނޑުމެން ބޭނުންވެގެން މި އުޅެނީ. އެހެންމަ غير المغضوب عليهم، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ކޯފާލެއްވި މީސްތަކުންގެ މަގެއްވެސް ނޫނޭ އެއީކީ. އެއީ ޔަހޫދީން. އެމީހުންނަކީ އެއީ ނަބީންނާ ރަސޫލުން މަރަމުން ދިޔަ ބައެއް. ނަބީންނާ ރަސޫލުން އެންގެވި ގޮތާ މުޅިން ޚިލާފަށް ޢަމަލުތައް ކުރަމުން ދިޔަ ބައެއް. ދެން ولا الضالين، އަދި ހަމަ އެގޮތަށް މަގުފުރެދިގެން ދިޔަ މީހުންގެ މަގެއްވެސް ނޫނޭ. އެހެންވީމަ ދެން އެމީހުންނަކީ އެއީ ނަޞާރާއިން، އެމީހުންނަކީ އެއީ ޢީސާ ޢަލައިހިއްސަލާމް އިލާހެއް ކަމުގަ ބަލައިގެން މީހުން އަމިއްލަ ގޮތްތަކެއް ހަދައިގެން އުޅުނު ބައެއް. އެންމެ ފަހުން އެމީހުންގެ އަމިއްލަ ފޮތްވެސް ބަދަލުކޮށްގެން މިއަދު އެމީހުންގެ އަމިއްލަ ފޮތުގެ އެއްވެސް އަސްލެއްވެސް އެމީހުންނަކަށް ފެންނާކަށް ނެތް މީހުން. އެހެންމަ މީ އަޅުގަނޑުމެންނަށް އަޅުގަނޑުމެންގެ ދީން އަންގަވާފައިވާ ގޮތަކީ. އެހެންވީމަ މިގޮތަށް އަޅުގަނޑުމެން އުޅެންވާނީ. އެއްވެސް ވަރަކަށް އިސްލާމީ ޝަރީޢަތުގަ ނެތް މިސްކިތުގަ އަބަދު ތިބުމެއް، އެއްވެސް ވަރަކަށް އިސްލާމީ ޝަރީޢަތުގަ ނެތް އަބަދު ފަރުވާކުޑަކޮށްލާފަ ތިބުމެއް، ކީރިތި ޤުރުއާން ނުކިޔަވާ ތިބުމެއް. އެހެންވީމަ ރަސޫލުﷲ ޞައްލައްލާހު ޢަލައިހި ވައާލިހި ވަސައްލަމް އެތަކެއް ފަހަރުގަ އަޅުގަނޑުމެންނަށް ކީރިތި ޤުރުއާން ކިޔެވުމަށްޓަކާ އަންގަވާ ދެއްވާފައިވޭ. ކީރިތި ޤުރުއާން ކިޔަވާ ކަމުގަ ވެއްޖިއްޔާ އަޅުގަނޑުމެންގެ ގެތައް ބަރަކާތުން ފުރިގެން ދާނެކަން، ކީރިތި ޤުރުއާނަކީ ގެތަކުގަ ކިޔެވޭނެ އެއްޗެއްކަން، އެ ނުކިޔަވާ މީހުންނަކީ އަބަދުވެސް އަޅުގަނޑުމެންގެ ތެރޭގަ އެ ހަލާކުވެގެން ދާނެ ބައެއްކަން އަޅުގަނޑުމެންނަށް ވަނީ އަންގަވާ ދެއްވާފަ. އެހެންވީމަ އަޅުގަނޑުމެން ތިބެންޖެހޭނީ ހަމަ އެންމެ ފުރިހަމަ މެދުމިނުގެ ދީނަކީ މި ދީން ކަމަށްވާތީ މި ދީނުގެ މަތީގަ ސާބިތުވެ ތިބުމަށްޓަކާ އަޅުގަނޑުމެން ދުޢާކޮށްގެން އަދި އެފަދައިން އަޅުގަނޑުމެން ޖިހާދު ކޮށްގެން މަސައްކަތް ކުރަންވީ މި ދީން މަތީގަ އަޅުގަނޑުމެންނަށް ހަމަ ތިބެވޭތޯ. އެހެންވީމަ އަޅުގަނޑުމެންނަށް އަނެއް މި ކީރިތި ޤުރުއާނާ ސުންނަތުން އަންގަވާ ދެއްވާފައިވާ ގޮތާ އެއްގޮތަށް އަޅުގަނޑުމެން މި އުޅެން މި ޖެހެނީ. އެހެންވީމަ ޔަހޫދީންނާ ނަޞާރާއިންނަކީ އެއީ ހަމަ ޔަޤީނުން ވެސް މަގުފުރެދިފައިވާ ބައެއް. އެމީހުންގެ ގޮތަށް އަޅުގަނޑުމެން އުޅެގެން ނުވާނެ. އެކަމަކު ރަސޫލުﷲ ޞައްލައްލާހު ޢަލައިހި ވައާލިހި ވަސައްލަމް އަޅުގަނޑުމެންނަށް އާދެ އިޝާރާތުން ޙަދީޘްފުޅު ކުރައްވާ އަންގަވާ ދެއްވާފަ އެބަވޭ، لتتبعن سنن أو سنن من كان قبلكم حذو القذة بالقذة. އާދެ ތިޔަބައިމީހުން އާދެ ކުރީގެ އުއްމަތްތައް އެ ޔަހޫދީންނާ ނަޞާރާއިންނަށް ތިޔަބައިމީހުން ހަމަ އެއްކަލަ މުށަކަށްފަހު މުށެއް ތަބާވެގެން އެމީހުންނާ އެއްކޮށް އެމީހުން ކުރާ ކަންތައްތައް ކުރަމުން ދާނެ، އެމީހުންނަށް ތަބާވާނެ. ހަމަ އެގޮތަށް ބަލަމުން އެމީހުން ހިނގާ ފިޔަވަޅުތައް މަތީގަ ހިނގަމުން، އެމީހުން އަޅާ ފިޔަވަޅެއްގެ މަތީގަ ފިޔަވަޅު އަޅަމުން ކަލޭމެން ހިނގާނެ. لتتبعن سنن من كان قبلكم حذو القذة بالقذة حتى ولو دخلوا جحر ضب لدخلتموه. އެމީހުން ގޮސް ޟައްބުގެ ހޮރަށް ވަނަސް ތިޔަބައިމީހުން ގޮސް އެމީހުންގެ ފަހަތުން ހަމަ އެކަން ކުރާނެ. މިއަދު އަޅުގަނޑުމެންނަށް ފެނިގެން މިދަނީ ހަމަ އެފަދަ މަންޒަރުތަކެއް. އެހެންވީމަ މިއަދު މި މައުޟޫޢު ނެގުނު ކަމީ ވަރަށް މުހިއްމު ކަމެއް. އެއީ ހަގީގަތުގަ ވަރަށް މުހިއްމު ވަގުތެއް މި. އަޅުގަނޑުމެން އުޅެންޖެހޭ ގޮތް، މެދުމިނުގެ ދީނަކީ އިސްލާމް ދީނޭ އަޅުގަނޑުމެން ކިޔާ އިރުގަ އަޅުގަނޑުމެން މެދުމިނުގެ ދީނަކަށް އުޅުމަށްޓަކާ ކުރަންޖެހޭ ކަންތައްތައް އަޅުގަނޑުމެން ދެނެގަންނަން އެބަޖެހޭ. އެމަ ޢަޤީދާއަކީ އަޅުގަނޑުމެން އެއީ އެޔަށް އެއްވެސް ގޮތަކަށް މީސްތަކުން ޝުބުހަތައް ވެއްދުމަށް އަޅުގަނޑުމެންނަށް ޖާގަ ދެވިގެންވާނެ އެއްޗެއް ނޫން. އެއީކީ އަޅުގަނޑުމެންނަށް އެއްވެސް ވަރަކަށް މީސްތަކުން އެއާ މެދު ބަހުސްކޮށް، އެއާ މެދުގަ އަނެއް މި ވާހަކަ ދެއްކުމުގެ ފުރުސަތު އޮވެގެންވާނެ އެއްޗެއް ނޫން. އެކަމަކު އެންމެ ފުރަތަމަ އެ ޢަޤީދާ އަޅުގަނޑުމެންގެ ހިތްތެރެއަށް، އަޅުގަނޑުމެންގެ ސިކުނޑި ތެރެއަށް ވެއްދުމުގެ ކުރީގަ އަޅުގަނޑުމެން އެ ވައްދަން ޖެހެނީ ވަރަށް ވަރުގަދަ ދަލީލުތަކާ އެކީގަ، އާދެ، މާއްދީ ދަލީލުތަކާ، ކީރިތި ޤުރުއާނުން އަޅުގަނޑުމެންނަށް ލިބޭ ދަލީލުތަކާ، ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވައާލިހި ވަސައްލަމްގެ ސުންނަތުން އަޅުގަނޑުމެންނަށް ހާމަކޮށްދެއްވާފައިވާ ދަލީލުތައް. އެހެންވީމަ އަޅުގަނޑުމެންގެ ސިކުނޑިން ވެސް އަޅުގަނޑުމެންނަށް ޤަބޫލު ކުރެވެން ޖެހޭނެ އެންމެ ފުރިހަމަ ގޮތަކީ އެއީކަން، އެންމެ ފުރިހަމަ ދީނަކީ އެއީކަން. އެހެން ނޫން ކަމުގަ ވެއްޖެޔާ އަޅުގަނޑުމެން ތިބޭނީ ހަމަ ޔޯލަ ޔޯލައޭ ކިޔާގެން ތިބި ބައެއްގެ ގޮތުގަ. އެންމެ ފަހުން ކަށްވަޅުގަ ތިން ސުވާލު ކުރެވޭ ހިނދުގަ އަޅުގަނޑުމެންނަށް ވެސް ބުނަން މި ޖެހެނީ ހާ، ހާ، لا أدري. އާދެ، ނޭނގޭ އަޅުގަނޑަކަށް. سمعت الناس يقولون كذا فقلت كذا. މީސްތަކުން މިހެން ބުނި އަޑު އެހީމޭ، އެހެން އެމީހުން ބުނީމާ ތިމަންނަ ވެސް ހަމަ އެގޮތަށް ބުނީއޭ، އެއްގޮތަކަށް ވެސް އޭގެ ހަގީގަތެއް ނޭނގޭ. އެހެންވީމާ އަޅުގަނޑުމެންނަށް އެދުވަހުގެ ސުވާލުތަކުން އަޅުގަނޑުމެންނަކަށް ސާބިތުކަމެއް ނުލިބޭނެ. އެހެންވީމާ، يثبت الله الذين آمنوا بالقول الثابت في الحياة الدنيا. މި ދުނިޔޭގަ އަޅުގަނޑުމެންގެ ބަސް އަޅުގަނޑުމެން ވަރުގަދަ ކުރުމަށްޓަކާ މަސައްކަތް ކުރަން އެބަޖެހޭ. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަޅުގަނޑުމެންނަށް ސާބިތުކަން ދެއްވަވާށި. އަޅުގަނޑުމެން ކަލިމަ ކިޔާ އިރުގަ އަޅުގަނޑުމެންނަށް ޔަޤީންވާން ޖެހޭނެ ﷲ މެނުވީ ޙައްޤުވެގެން އަޅުކަމެއް ވެވޭ އިލާހަކު ނެތްކަން. އެހެން ވެގެން ކަލިމަ ކިޔުމުގެ ފުރަތަމަ ޝަރުޠަކީ ޢިލްމު ކަމުގަ ލައްވާފަ އެވަނީ. އެހެންވީމަ މިއަދު މި މައުޟޫޢަށް ވާހަކަ ދެކެވޭއިރުގަ އަޅުގަނޑުމެން ދަންނަން ޖެހޭނެ އަޅުގަނޑުމެންގެ ޢަޤީދާގަވާ ކަންތައްތަކަކީ އެއީ އެއްވެސް ބަޔަކަށް އެއަށް ކުޅެން ޖާގަ ދެވޭނެ އެއްޗެއް ނޫންކަން، އެއްވެސް ބަޔަކަށް އެއަށް ބަޙްސް ކުރެވެން ޖާގަ ދެވޭނެ އެއްޗެއް ނޫންކަން، އެއްވެސް ބަޔަކަށް އެއާ ބެހޭނެ ޖާގައެއް އަޅުގަނޑުމެންނަކަށް ނުދެވޭނެކަން. އެއީ ތައުޙީދެއް ކަމުގަ ވިޔަސް، އަދި އެއީ އަޅުގަނޑުމެންގެ ތައުޙީދުގެ އިތުރަށް އަޅުގަނޑުމެންގެ ދީނުގަ معلوم بالدين بالضرورة، ޟަރޫރީ ކަންތައްތައް ގޮތުގަ ސާބިތުކޮށް އެނގެން ހުރި ކަންތައްތަކާ އަޅުގަނޑުމެން އެއްވެސް މީހަކަށް އަނެއް ބެހުނަކަށް ނުދޭނަން. އެހެންވީމަ މީ ޢަޤީދާ ގޮތުގަ އަޅުގަނޑުމެން ތިބެންވާ ގޮތަކީ މެދުމިނުގެ ދީން އަޅުގަނޑުމެންގެ ދީނަކީ. އެހެންވީމަ އެގޮތުގެ މަތީގަ އަޅުގަނޑުމެން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ސާބިތު ކުރައްވާށި. ދެން މި އޮންނަނީ އަޅުކަމުގަ އަޅުގަނޑުމެން ހަމަ މެދުމިނުގެ ދީން ކަމުގަ މި ވަނީ. އާދެ، އެންމެހާ ބޭފުޅުންނާ ބޭކަނބަލުންނަށް އިވިވަޑައިގަންނަވާނެ ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވައާލިހި ވަސައްލަމްގެ ކަންތައްތައް ހުރި ގޮތަށް ގޮތް ބެއްލެވުމަށްޓަކާ ތިން ޞަޙާބީން ގޮސްގެން ކަންތައް ވެގެން ދިޔަ ގޮތް. އެމީހުންގެ ޢަމަލުތައް މަދުވުމުން އެމީހުން ހިތަށް އެރީ ތިމަންނަމެން މިވެނި ކަމެއް ނުކޮށް އުޅުނީމަ ރަނގަޅުވާނެ. އެކަކު ބުނީ ތިމަންނަ ހަމަ ޔަޤީނުންވެސް ރޭއަޅުކަން ކުރުން ހުއްޓައެއް ނުލާނަމޭ، އަޅުކަމެއް ހުއްޓައެއް ނުލާނަމޭ، އަނެކަކު ރޯދަ ހުއްޓާނުލާނަމޭ، އަނެކަކު މީހަކާ ނީންނާނަމޭ. ދެން ހަމަ މުޅިން އަޅުކަމުގައި އުޅޭނީ. މިގޮތަށް މި އެމީހުން ބުނާ އަޑު އިވުމުން ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވައާލިހި ވަސައްލަމް ޙަދީޘްފުޅު ކުރައްވާފަ ވަނީ މި އަނެއް، أنتم الذين قلتم كذا وكذا، ތިޔަބައިމީހުން ހެއްޔޭ މިގޮތަށް މިހެން މިހެން ބުނީ؟ أما والله، އާދެ، ﷲ ގަންދީ ހުވާ ކުރައްވާފަ ޙަދީޘްފުޅު ކުރައްވަނީ، إني لأخشاكم لله، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ތިމަން ކަލޭގެފާނު ވަރަށް ބޮޑަށް ބިރުފުޅުގެން ވަޑައިގަންނަވަމޭ، وأتقاكم له، އަދި ﷲ އަށް ވަރަށް ބޮޑަށް ތަޤްވާވެރިވާ މީހެއް ކަމުގަ ވެސް ތިމަން ކަލޭގެފާނު ވެވަޑައިގަންނަވަމޭ، لكنني أصوم وأفطر، އެހެން ނަމަވެސް ތިމަން ކަލޭގެފާނު ރޯދަ ހިއްޕަވަމޭ، އަދި ރޯދަ ދޫކޮށްވެސް ލައްވަވަމޭ، وأصلي وأرقد، އަދި ނަމާދުވެސް ކުރައްވަމޭ، އަދި ނިދިވެސް ކުރައްވަމޭ، އަރާމުވެސް ކުރައްވަމޭ، وأتزوج النساء، އަދި ތިމަން ކަލޭގެފާނު މީސްތަކުންނާ އަންހެނުންނާ ކައިވެނިވެސް ބައްލަވައިގަންނަވަމޭ، فمن رغب عن سنتي فليس مني، ތިމަން ކަލޭގެފާނުގެ ސުންނަތުން މޫނު އަނބުރާލާފި މީހަކީ، އެއީ ތިމަން ކަލޭގެފާނުގެ މި މިއްލަތުގެ ތެރެއިން ނުވަތަ ތިމަން ކަލޭގެފާނު މި މީހުންގެ ތެރެއިން ޞަޙާބީންނާ އެ ރަނގަޅުވެގެންވާ މީސްތަކުންގެ ތެރެއިން ވާ މީހެއް ނޫނޭ. އެހެންވީމަ މީ އަޅުގަނޑުމެންނަށް ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވައާލިހި ވަސައްލަމް ދައްކަވާ ދެއްވާފައިވާ ފުރިހަމަ ނަމޫނާއަކީ. ޝައިޚުލް އިސްލާމް އިބްނު ތައިމިއްޔާ ވިދާޅުވެފައިވަނީ މިފަދަ މި ޙަދީޘްތައް ވަރަށް ގިނައޭ. މީގެން ބަޔާންކޮށްދެނީ ހަމަ އަޅުކަމުގަ އިޤްތިޞާދު ކުރުން ކަމެއް އިނގޭތޯ. އަޅުކަމުގަ އިޤްތިޞާދު ކުރުމެއް. އެ ސަބަބަކީ ރަހްބާނިއްޔަތަކީ އިސްލާމީ ޝަރީޢަތުގަ އޮތް ކަމެއް ނޫނޭ. އެއްގޮތަކަށްވެސް އަޅުގަނޑުމެންނަކަށް ކަންނެތްކަމުން ފަރުވާކުޑަކޮށްލާފަ ފަސްވަގުތު ނިދާކަށްވެސް ނޯވެވޭނެ. އެހެންވީމަ އަޅުގަނޑުމެން މެދުމިނުގެ ދީނެކޭ މީ. އެހެންވީމަ އަޅުގަނޑުމެން ޖެހޭނީ ހަމަ ހުރިހާ ކަމެއްގަ އިޤްތިޞާދު ކުރާށޭ. އެހެންވީމަ އެއްވެސް ޙާލަތެއްގަ އަޅުގަނޑުމެންނަށް ރަސޫލު ޞައްލަﷲ ޢަލައިހި ވަސައްލަމްގެ ސުންނަތާ ޚިލާފަށް ޢަމަލުތަކެއް ނުކުރެވޭނެ. އެހެންވީމަ އަޅުގަނޑުމެންނަށް މި ވަނީ ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވައާލިހި ވަސައްލަމް ވަރަށް ބޮޑަށް ހަރުކަށިވެގެން ނުދިޔުމަށްޓަކާ އަޅުގަނޑުމެންނަށް އިރުޝާދު ދެއްވާފަ. އެހެންވީމަ ޙަދީޘްފުޅު ކުރައްވާފަނީ، يا أيها الناس، އޭ މީސްތަކުންނޭ، إياكم والغلو في الدين، ނަމަނަމަ ތިޔަބައިމީހުން ދީނުގަ ހަރުކަށިވެގެން ނުދާށޭ، فإنه أهلك من كان قبلكم، ތިޔަބައިމީހުންގެ ކުރީގެ މީސްތަކުން ހަލާކުވެގެން ދިޔުމުގެ އެންމެ ބޮޑު އެއް ސަބަބެއް ކަމުގަ ވެގެން ދަނީ، الغلو في الدين، ދީނުގަ ހަރުކަށިވެގެން ދިޔުމޭ. އެހެންވީމަ އަދިވެސް ޙަދީޘްފުޅު ކުރައްވާފަވަނީ، އަނެއް އަޅުގަނޑުމެންނަށް މި ހަރުކަށިވެ ނުދިޔުމަށްޓަކާ މި ޙަދީޘްފުޅު ކުރައްވާފަނީ، "لا تشددوا على أنفسكم"، ތިޔަބައިމީހުން ތިޔަބައިމީހުންގެ ނަފްސުތަކުގެ މައްޗަށް ހަރުކަށިވެ ނުލައްވާށޭ. "فيشدد الله عليكم"، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ތިޔަބައިމީހުންގެ މައްޗަށް ހަރުކަށިވެ ލައްވާނެ. އެހެންވީމަ މިވެސް އަޅުގަނޑުމެން ދަންނަން ޖެހޭ އަނެއް ނުކްތާ އިނގޭތޯ. ހަމަ އެގޮތަށް އިމާމް ނަވަވީ ވެސް އަނެއް ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވައާލިހި ވަސައްލަމް ޢަބްދުﷲ ބިން މަސްޢޫދުގެ ރިވާޔަތް ގެންނަވާފަ ވާތީ، އެ هلك المتنطعون ގެ ތަފްސީރުގަ ވިދާޅުވެފަ ވަނީ، އެއީ މާ ބޮޑަށް ހަރުކަށިވެގެން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ކަނޑައަޅުއްވާފަވާ ޙައްދުތަކުން ބޭރަށްދާ މީހުން ކަމުގަ އިމާމް ނަވަވީ ވިދާޅުވެފަ މިވަނީ. އެހެންވީމަ، މީގެން އަޅުގަނޑުމެންނަށް އެނގެނީ ހަމަ ދީނަކީ ލުއިފަސޭހަ ދީން ކަމުގަ. އެހެންވީމަ، ރަސޫލު ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ ޙަދީޘްފުޅު ކުރައްވާނީ، "أبشروا"، އިނގޭތޯ، "يسروا ولا تعسروا"، ތިޔަބައިމީހުން ފަސޭހަ ކޮށްދޭށޭ، ހަރުކަށިވެ މީހުންނަށް އުނދަގޫ ކުރުމަށް ނަހަދާށޭ، އަދި އުފާވެރިކަމުގެ ޚަބަރު މީސްތަކުންނަށް ދޭށޭ. އެހެންވީމަ މުޅި އިސްލާމް ދީނަކީ ހަމަ އެއްގޮތަކަށް ވެސް ހަމަ ހަރުކަށި ދީނެއް ނޫން. އުފާވެރިކަން މީސްތަކުންނަށް ގެނެސްދިނުމަށްޓަކާ، އޯގާތެރިކަމާ އެކީގަ އަޅުގަނޑުމެންގެ މި ދީނުގަ މީހުންނާ މުޢާމަލާތް ކުރަން ވެސް އަންގަވާ ދެއްވާފަ ވަނީ. އެއްފަހަރު ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވައާލިހި ވަސައްލަމް ޙަޤީޤަތުގަ ވެސް އެމީހާ ގެޔަށް ވަނުމުގެ ކުރީގަ އެމީހާ ބަސްފުޅުތަކެއް ވިދާޅުވި، އެމީހާގެ ހުރި ނުބައިކަމެއްގެ ވާހަކަ ދެއްކެވި. އެހެންނަމަވެސް އެގެޔަށް ވަނުމާ އެކީގަ ވަރަށް އޯގާތެރިކޮށް ކަންތައް ކުރެއްވި ތަން ޢާއިޝާޔަށް ފެނިވަޑައިގެންނެވީމަ އެކަމާ ޙައިރާންވެ ވަޑައިގެން ސުވާލު ކުރެއްވީމަ ޙަދީޘްފުޅު ކުރައްވަނީ، "يا عائشة، އޭ ޢާއިޝާއޭ، ما كان الرفق في شيء إلا زانه." އޯގާތެރިކަން ކަމެއްގަ އެކުލެވިއްޖެ ކަމުގަ ވެއްޖެޔާ އެކަމެއް ޒީނަތްތެރިވެގެން ދާނެ. އެއްކަލަ މީހާއަށް ނަޞޭޙަތް ދިނުމުގެ ދޮރުވެސް ހުޅުވިފަ އޮންނާނީ އޯގާތެރި ވެއްޖެ ކަމުގަ ވެއްޖެޔާ. އެކަމަ އަޅުގަނޑުމެންގެ ތެރޭގަ އެބަ އުޅޭ ވަރަށް ގިނަ މަގުފުރެދިފައިވާ ފިރުގާތައް، އޭގެ ތެރޭގަ ހައްދުފަހަނަޅާ ގޮސްފައިވާ ފިރުގާ އެބަ އުޅޭ. މިމީހުންނަކީ ވެސް އޯގާތެރިކަމުގެ މިންވަރެއް ވެސް ނުވާ ބައެއް. އެހެންވީމަ ޝައިޚުލް އިސްލާމް އިބްނު ތައިމިއްޔާ ވިދާޅުވަނީ، އަހްލުއްސުންނަ ވަލް ޖަމާޢަތުގެ މީހުންނޭ އެންމެ އޯގާތެރި މީހުންނަކީ. އެހެންވީމަ މިއަދު ހަރުކަށިވެގެން އުޅޭ މީހުންނަކީ އެއްވެސް ވަރަކަށް އަހްލުއްސުންނަ ވަލް ޖަމާޢަތުގެ ބައެއް ނޫންކަން އަޅުގަނޑުމެން ދަންނަން ޖެހޭނެ. މީހަކު ޙަރާން ކަމެއް ކުރާއިރަށް އޭނާ ފަޟީޙަތްކޮށް އޭނާ ދިމާލަށް އެއްޗިހި ކިޔާ އޭނާ ފުރައްސާރަ ކުރުމަކީ މީ އިސްލާމް ދީނުގަ އޮންނަ ކަމެއް ނޫން. އާދެ، ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވައާލިހި ވަސައްލަމް ޙަދީޘްފުޅު ކުރައްވާފަ ވަނީ، "انصر أخاك ظالما ومظلوما." ތިމާގެ އަޚާޔަށް ނަޞްރު ދޭށޭ، އޭނާޔަށް ނަޞްރު ދޭށޭ، ވާގި އެވެރިޔަށް ދޭށޭ، އޭނާޔަށް އޭނާ އަނިޔާ ލިބިފައިވާ މީހެއް ގޮތުގަ ވާއިރުގަ ވެސް، އަނިޔާ ކުރާ މީހެއް ގޮތުގަ ވާއިރުގަ ވެސް. އެހެންވީމަ، އަޅުގަނޑުމެން އޭނާއަށް ނަޞްރު ދޭން ވެއްޖެ ކަމުގަ ވާނަމަ، އޭނާއަށް އައުގުރަ ނުގޮވާ، އޭނާ ފަޟީޙަތްކޮށް، އޭނާއަށް އެއްޗިހި ކިޔުމަކީ އަޅުގަނޑުމެންނަށް ހަމަ ޔަޤީނުން ވެސް ނަޞްރު ދިނުމަށް އޮންނަ މަގު ބަންދުކޮށްލުން ނޫން ގޮތެއް ކަމުގަ ވެގެނެއް ނުދާނެ. އެހެންވީމަ އަޅުގަނޑުމެން އަބަދުވެސް ވިސްނަންވީ، އަޅުގަނޑުމެންގެ އިސްލާމީ ޝަރީޢަތުގަ ކަން އޮތް ގޮތް. ވަރަށް އޯގާތެރި ވާން މި ޖެހެނީ. އަޅުގަނޑުމެންނަށް ކިތަންމެ ނުބައި ބައެއް ކަމުގަ ވިޔަސް އޯގާތެރިކަމާ އެކީގަ އަޅުގަނޑުމެން މުޢާމަލާތް ކޮށްފި ކަމުގަ ވާނަމަ، އެމީހެއްގެ ހަރުކަށިކަން ފިލައިގެން ދާނެކަން ކަށަވަރު. ބައެއް ފަހަރަށް އަޅުގަނޑުމެން ހަނދާން ނައްތާލަމު، އަޅުގަނޑުމެންގެ ރަސޫލާ ޞައްލަﷲ ޢަލައިހި ވައާލިހި ވަސައްލަމް އޯގާތެރިކަމާ އެކީގަ މި ދީނާ އެކީގަ މީސްތަކުންނަށް ދަޢުވަތު ދެއްވާ ހެއްދެވި އިރުގަ، އޭރުގަ މީސްތަކުންގެ ތެރޭގަ އޮތީ ވަރަށް، ވަރަށް، ވަރަށް ނުބައިވެގެންވާ އުޞޫލުތަކެއް، އެންމެ ނުބައިވެގެންވާ އާދަ ކާދަތައް، އެންމެ ނުބައިވެގެންވާ ކަންތައްތައް. އާދެ، އެންމެ ކުޑަމިނުން ލޯބިވާ ކުޑަކުޑަ ތުއްތު ތުއްތު ދަރިފުޅު ދިރިހުއްޓާ މަރާލާ މީހުން އެއީ، ވަޅުލާ މަރާލަނީ، ގާތަކުން ތަޅާ މަރާލަނީ، އަދި ހަމަ އެގޮތަށް ނުބައި ފާޙިޝް ކަންތައްތަކުގެ ތެރޭގަ އިންތިހާ ގޮސްފައިވަނީ، ބަނގުރާ ބުއިމާ، ޒިނޭ ކުރުމާ، މި ހުރިހާ ކަމެއް އެމީހުންގެ ތެރޭގަ އޮތް. އެހެން ނަމަވެސް، އޯގާތެރިކަމާ އެކީގަ ކަންތައްތައް ކުރައްވަމުން ވަޑައިގެންނެވި، ޙިކްމަތްތެރިކަމާ އެކީގަ ކަންތައްތައް ކުރައްވަމުން ވަޑައިގެންނެވި. އެހެންވީމަ ޢުމަރު ބިން ޢަބްދުލް ޢަޒީޒް ވިދާޅުވި، ޞަޙާބީން ކަމެއްގަ ހުއްޓިއްޖެ ކަމުގަ ވާނަމަ ތިޔަބައިމީހުން ވެސް ހުއްޓޭށޭ. އެމީހުން ހުއްޓިފައިވަނީ ވަރަށް ވަރުގަދަ ޢިލްމަކާ އެކީގަ. ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވައާލިހި ވަސައްލަމް މުޅި އުއްމަތް މި ގެނެސްދެއްވި ބޮޑު އިންޤިލާބް. އާދެ، ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވައާލިހި ވަސައްލަމް ދުނިޔެއަށް މި ރަސޫލުކަމާގެން ފޮނުއްވި އިރުގަ މައްކާގެ މުޝްރިކުންގެ ޙާލަތު ވަރަށް ނުބައިވެފަ ވަނީ. އެހެންނަމަވެސް ހުރިހާ އެންމެން އެކަލޭގެފާނަށް ތަބާވެގެން މި ދީނަށް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ނަޞްރު ދެއްވި. އެހެންވީމަ އެގޮތަށް އަޅުގަނޑުމެން އާދެ މަސައްކަތް ކޮށްފި ކަމުގަ ވެއްޖެ އަޅުގަނޑުމެންނަށް ކާމިޔާބު ވާނީ. އަދި އަޅުގަނޑުމެންގެ ޙާލަތެއް މައްކާގެ މުޝްރިކުންގެ އެ ނުބައި ޙާލަތާ ހަމަޔަށް ނުވެސް ދޭ. އެހެން ނަމަވެސް އަޅުގަނޑު މި ވަގުތުގަ ހަނދާންކޮށްދެނީ އިމާމް މާލިކްގެ ބަސްފުޅު ވިދާޅުވަނީ، މި އުއްމަތުގެ ފަހުބައިން އިޞްލާޙެއް ނުވާނެ، މި އުއްމަތުގެ ކުރީބައި އިޞްލާޙުވި ގޮތަށް ނޫނީ. ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވައާލިހި ވަސައްލަމް އިޞްލާޙު ކުރެއްވި ގޮތަށް މެނުވީ އަޅުގަނޑުމެންނަކަށް މިއަދުވެސް އިޞްލާޙެއް ނުކުރެވޭނެ. އެއީ ހެޔޮ ނުބައި ކަންތައްތައް ކަމުގަ ވިޔަސް، އެ ހެޔޮ ޢަޤީދާ ކަމުގަ ވިޔަސް، އަދި ކޮންމެ ކަމެއް ކަމުގަ ވިޔަސް ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވައާލިހި ވަސައްލަމް ދެއްކެވި މަންހަޖާ ޚިލާފަށް އަޅުގަނޑުމެން ކަންކޮށްފި ކަމުގަ ވާނަމަ ހަމަ ޔަޤީނުންވެސް އަޅުގަނޑުމެން ހަލާކުވެގެން ދާނެ ކަން ކަށަވަރު. އެހެންމަ ޝައިޚުލް އިސްލާމް އިބްނު ތައިމިއްޔާ ވިދާޅުވަނީ، ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވައާލިހި ވަސައްލަމްގެ ޙަދީޘަށް، "إياكم والغلو في الدين"، ނަމަނަމަ ތިޔަބައިމީހުން ހަރުކަށިވެގެން ޣުލޫ ނުވާށޭ އިސްލާމް ދީނުގަ. މީ ޢާއްމު ބަސްފުޅެކޭ. ކޮންމެ އަނެއް ހައްދުފަހަނަޅާ ދިޔުމެއް، ކޮންމެ ހަރުކަށިކަމެއް މީގެ ތެރެއަށް ވަދެގެން ދާނެ. އެއީ ޢަޤީދާ ކަމުގަ ވިޔަސް، އެއީ ޢަމަލު ކަމުގަ ވިޔަސް، ކޮންމެ ކަމެއްވެސް މީގެ ތެރެއަށް ވަދެގެން ދާނެ. އެހެންމަ މީސްތަކުންނާ މުޢާމަލާތް ކުރާއިރުގަ މީހަކު ކުރިމައްޗަށް އާދެ އަރާ ހުއްޓަސް އަޅުގަނޑުމެން އޭނާއަކީ ކާފިރެއް ކަމުގަ ވިޔަސް ކުރިމަތީގަ އޭނާޔަށް އޭނާ ދެރަވާ ފަދަ ބަސްތައް ބުނުމަކީ ހުއްދަވެގެންވާ ކަމެއް ނޫން. އެކަމަކު މިއަދު އެބަ ތިބި އިނގޭތޯ ތިމަންނަމެންނަކީ ސަލަފުއް ޞާލިޙުންގެ މަންހަޖުގަ އުޅޭ ބަޔެކޭ ކިޔާގެން މީސްތަކުންނަށް ހަމަ ހެއްދެވި ނެހެއްދެވިއަށް ގޮވަމުން ހަލާކު ކުރަމުން ދާ މީހުން. އަދި ހަމަ އެގޮތަށް އެބައުޅޭ ޚަވާރިޖުން. އެމީހުންނަކީ އެއީ އެއްވެސް ވަރަކަށް ރަޙްމް ކުރާ ބައެއް، މީހަކަށް ރަޙްމް ކުރާ ބައެއް ނޫން. އެއްވެސް ވަރަކަށް މީހުންގެ ކަންތައްތަކަށް އަޅާލާ ފަރުވާ އަނެއް މި ޢިލްމުގެ މައްޗަށް ބިނާކޮށް ކަމެއް ކުރާ ބައެއް ނޫން. އެމީހުން ވެސް ހަމަ އެކަހަލަ ގޮތަކަށް އެއްވެސް ވަރަކަށް އޯގާތެރިކަމެއް ނެތް. ދެން ތިބި މީހުން ވެސް އޯގާތެރިކަމެއް ނެތް. އެހެންމަ އޯގާތެރިކަމެއް ނެތި މުޢާމަލާތް ކުރެވޭ ކަމުގަ ވާނަމަ، މެދުމިނުން ކައްސާލާފަ އެ ދިޔައީ އިސްލާމް ދީނުގަ އޮތް ގޮތެއް ނޫން އެއީކީ. އެހެން ވެގެން އިބްނި ޙަޒްމް މުދާވާތުއް ނުފޫސްގަ އޮންނަނީ ގަދަކަމުން އާދެ މީހުންގެ ކުރިމަތީގަ މީހަކަށް ނަސޭހަތް ދޭ ކަމުގަ ވެއްޖިޔާވެސް، އޭނާޔަކީ އެއީ އަޚެއްގެ ޙައްޤު ދޭ މީހެއް ނޫނޭ. އޭނާޔަކީ އެއީ ވެރިކަން ހޯދަން އުޅޭ މީހެކޭ. އޭނާޔަކީ އަޚެއްގެ ޙައްޤު ހޯދަން އުޅޭ، ޙައްޤު ދޭން އުޅޭ މީހަކު ނަމަ، މީހުންގެ ކުރިމަތީގަ ނަސޭހަތް ދީ އެކަންތައްތަކެއް ނުކުރާނެ. އަޅުގަނޑުމެން ނިކަން ވިސްނާލާ، މިކަހަލަ ކަންތައްތައް ކިހާ ވަރަކަށްތޯ ކުރަމުން މިދަނީ އަޅުގަނޑުމެންގެ ތެރޭގަ އެކި ނަންނަމުގަ، އެކި މީސްތަކުން އެކި ގޮތްގޮތަށް ކަންތައްތައް ކުރަމުންދަނީ، މީސްތަކުންނަށް މަލާމާތް ކުރަނީ، ފުރައްސާރަ ކުރަނީ، ސޯޝަލް މީޑިއާގެ އެކި ތަންތަނުގަ ލިޔަމުން ގެންދަނީ. އާދެ، މީކީ އެއްގޮތަކަށް ވެސް އޮތް ކަމެއް ނޫން. އިމާމް އިބްނި ޙަޒްމް މުދާވާތުއް ނުފޫސްގަ ވިދާޅުވެފަ ފަދައިން އެކަމަކީ އެއީ މީސްތަކުން ކުރިމަތީގަ ކުރާ ކަމެއް ކަމުގަ ވާނަމަ، އޭނަޔަކީ އެއްގޮތަކަށް ވެސް ޙައްޤަށް ގޮވާލާ މީހެއް ނޫން. އެއްގޮތަކަށް ވެސް އޭނަޔަކީ އޭނަގެ އަޚްގެ ޙައްޤު ނުވަތަ އުޚްތުގެ ޙައްޤު ދޭ މީހެއް ނޫން. އޭނަޔަކީ މަގުފުރެދުމަށްޓަކާ ގޮވާލާ މީހެއް. އޭނަޔަކީ އަމިއްލަ މަސްލަހަތަށްޓަކާ ގޮވާލާ މީހެއް. ވެރިކަމަށްޓަކާ ގޮވާލާ މީހެއް. ޑިކްޓޭޓަރޝިޕެއް ގާއިމް ކުރުމަށްޓަކާ ގޮވާލާ މީހެއް. އެހެންމަ މިކަހަލަ ކަންތައްތައް އަޅުގަނޑުމެންގެ ތެރޭގަ އޮވެގެން ނުވާނެ އެއްގޮތަކަށް ވެސް. އޯގާތެރިކަމަކީ އެއީ އަޅުގަނޑުމެންގެ ސަލަފުއް ޞާލިޙުންގެ މަންހަޖަކީ، ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވައާލިހި ވަސައްލަމް އަޅުގަނޑުމެންނަށް ދައްކަވާފައިވާ ގޮތަކީ. އެހެންވީމަ، އަޅުގަނޑުމެން މި ވާހަކަތައް ކަނުލާ އަޑުއެހުމަށް ފަހުގަ އަޅުގަނޑުމެން ކޮންމެ މީހަކު ވެސް ހަމަ އިސްކުރަން ވާނީ އޯގާތެރިކަން. އޭރުން އަޅުގަނޑުމެންނަށް އިރާދަކުރެއްވިޔާ އޯގާތެރިކަން ލިބި، މީސްތަކުންގެ އިޙްތިރާމް ލިބިގެން ދާނީ. އެހެން ނަމަވެސް، މިއަދު މިވަނީ ވަރަށް ބޮޑަށް ބާޠިލް ގޮތްތައް ފެތުރިފަ، ރަނގަޅު މީހުން އެކަހެރި ކުރެވިފަ. އެހެންވީމަ ފަހަރެއްގަ ޙައްޤުގަވާ މީސްތަކުން ނުފެނިވެސް ދާނެ. އެހެން ނަމަވެސް އެމީހުންނަށް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ނަޞްރު ދެއްވާނެ. އެހެންވީމަ އަޅުގަނޑުމެންނަށް އެބަ އެނގޭ ކޮންމެ ކަމެއްގަވެސް މިއޮތީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މި ދީނުގެ މެދުމިން ކަމުގަ ލައްވާފަ. މިސާލަކަށް އަޅުގަނޑުމެން އަޅުކަން ކުރާ ތަނެއް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މިވަނީ މުޅި ބިންމައްޗަކީ ޠާހިރު ތަނެއް ކަމުގަ ވާނަމަ އަޅުކަން ކުރުމަށްޓަކާ އެއީ އަޅުގަނޑުމެންނަށް ލައްވާފަވާ މިސްކިތެއް ކަމުގަ ހައްދަވާފަ. އެހެންނަމަވެސް ޔަހޫދީންނާ ނަޞާރާއިން އަދިވެސް ބުއްދީނުގެ އެހެން މީސްތަކުން އެމީހުން ދާންޖެހޭނެ ވަކި ތަނަކަށް އަޅުކަން ކުރުމަށްޓަކާ. އެހެންނަމަވެސް އަޅުގަނޑުމެންނަށް މިއޮތީ މެދުމިން ކަނޑައަޅުއްވާފަ، އަޅުގަނޑުމެންނަށް ފަސޭހަ ކޮށްދެއްވާފަ، ފަސޭހަ ތަނެއްގަ ސާފު ޠާހިރު ކޮށްގެން އަޅުގަނޑުމެން އަޅުކަން ކުރަންވީ. އާދެ، ސާފު ޠާހިރު ކުރުމަކީ އެއީ ޝަރުޠެއް. އެހެން ނަމަވެސް ދެން ތިބި މީހުންނަށް، އެހެން ދީންތަކުގެ މީހުންނަކީ އެއްވެސް ވަރަކަށް ސާފު ޠާހިރުވާ ބައެއްވެސް ނޫން. އެހެންވީމަ އަޅުގަނޑުމެންނަށް އިސްލާމީ ޝަރީޢަތުގަ އޮތް ފުރިހަމަކަން އެބަ އެނގޭ. ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވައާލިހި ވަސައްލަމަށް ދެވިފައިވާ އާދެ، ފަސް ޚާއްޞަ ކަމެއްގެ ތެރެއިން އެއްކަމަކީ އެއީ ބިންމަތީ އެ އަޅުގަނޑުމެންގެ މިސްކިތެއް ކަމުގަ، ނަމާދު ކުރާ ތަނެއް ކަމުގަ ހަމަ ލައްވާފައިވާކަން. ހަމަ އެގޮތަށް މުޢާމަލާތް ކުރުމުގަ އަޅުގަނޑުމެން އެބަ ޖެހޭ މި މުޢާމަލާތް ކުރުމުގަ މެދުމިންގަނޑު ހިފަހައްޓަން. އަޅުގަނޑުމެންނަށް އެބަ އެނގޭ އިސްލާމީ ޝަރީޢަތުގަ އޮތީ ވަރަށް ފުރިހަމަ ގޮތްތަކެއްކަން، އެއީ މެދުމިންކަން. އާދެ، މިސާލަކަށް ބަލަމާ ހިނގާ، އިސްލާމީ ޝަރީޢަތް އައުމުގެ ކުރީގަ ޙައިޟުވެރިޔާއާ ދޭތެރޭގަ މުޢާމަލާތް ކުރާ ގޮތަކީ ވަރަށްވެސް ނިކަމެތި ގޮތެއް. އޭނާ އެކަހެރިކޮށްލާ، މީސްތަކުންގެ ތެރެއިން ނެރެލާ، ވަކި ތަނެއްގަ ބަހައްޓާ، ނަޞާރާއިންނާ ޔަހޫދީން ހިތުހުރި ގޮތެއް ހަދަމުން ގެންދިޔަ. ނަޞާރާއިންނަކީ އެއްވެސް ވަރަކަށް އެއްކަ ލެޔަކަށް ނުވަތަ މުޑުދާރު ކަމަކަށް ބަލާ ބައެއް ނޫން. އެއާ ޚިލާފަށް ޔަހޫދީންނަކީ އަންހެނުން ހަމަ އެކަހަލަ ކަމެއް ދިމާވެއްޖެ ކަމުގަ ވާނަމަ، ވަކި ތަނެއްގަ ބަހައްޓާ، އަތްވެސް ނުލާ، އަތްލާ ކޮންމެ ތަނެއް ނަޖިސްވާނެ ކަމަށް ބުނަމުންދާ ބައެއް. އެކަމަކު އާދަޔާ ޚިލާފަށް އެމީހުންގެ ތެރޭގަ މިކަން އޮތްކަމުގަ ވިޔަސް، އޭރުގަ ނަޞާރާއިންނަކީ އެއީ އެގޮތަށް ދެކޭ ބައެއް ނޫން. އެމީހުންނަކީ، އެމީހުން މި އަންހެނުންނަކީ އެއްވެސް އެއްޗެއް ނޫން ކަމަށް ހަދާ، އަދި އެއްވެސް ގޮތަކަށް އެމީހުން މިކަހަލަ ދުވަސްތަކަށް ވެސް ބެލުމެއް ނެތި ހަމަ އެ އަންހެނުން ބޭނުން ކުރަމުން ދިޔައީ. އެހެންނަމަވެސް އިސްލާމް ދީނުގަ އަންހެނުންނަކީ ސާފު ޠާހިރު އެއްޗެއް ކަމުގަ ލައްވާފަ އެބަވޭ. އަދި ހަމަ އެގޮތަށް އަޅުގަނޑުމެންނަށް އަންހެނުންނާ އެކީގަ ކޮންމެ ހާލަތެއްގަ ވެސް ހަމަ މަޖާކޮށް އެކީގަ އެކުގަ އުޅުމަށްޓަކާ އެއްވެސް ކަހަލަ ހުރަހެއް ނެތްކަން އަޅުގަނޑުމެންގެ ނަބިއްޔާ މުޙައްމަދު ޞައްލައްލާހު ޢަލައިހި ވައާލިހި ވަސައްލަމް އަޅުގަނޑުމެންނަށް އަންގަވާ ދެއްވާފަވޭ. އަދި ބަޤަރާ ސޫރަތުގެ 222 ވަނަ އާޔަތުގަ ވެސް އެކަން އަޅުގަނޑުމެންނަށް އަންގަވާ ދެއްވާފަ އެބަވޭ. އެކަމަކު މިވަގުތުގަ އަޅުގަނޑު ދަންނަވާލަން ބޭނުންވާ ވާހަކަޔަކީ، ނަޞާރާއިން ކުރީގަ އެކަން އެހެން ކުރިކަމުގަ ވިޔަސް، މިހާރު އެމީހުންގެ ބައިބަލްގަ އޮންނަ ގޮތަކީ، އެމީހުންގެ މި އަންހެނަކު އަނެއް ޙައިޟު ވެއްޖެ ކަމުގަ ވާނަމަ ނަޖިސް ވެގެން ދާނެ. އަތްލާ ކޮންމެ ތަނެއް ވެސް ނަޖިސްވެގެން ދާނެ. އެހެންވީމަ އެއްކަލަ ޔަހޫދީންގެ ފަރާތުން ނަގާފަ އެމީހުން އިސްލާމް ދީނުގަ އޮންނަ ގޮތާ ޚިލާފަށް އެމީހުން އެގޮތަށް ކަންތައް ކުރަމުންދަނީ. މިހާރުވެސް ބައިބަލްގަ އޮންނާނީ ނަޖިސް ވާނެކަން، އަތްލާއިރުގަވެސް ނަޖިސް ވާނެކަން، އަނެއް މި އަނެއް ތަނެއްގަ އިށީނދެއްޖެ ކަމުގަ ވެއްޖެއްޔާވެސް އެ ދުވަސްވަރު ނަޖިސް ވާނެ ކަމަށް. އެހެންވީމަ މިހާރު އެމީހުންގެ ފޮތްތައް އެއޮތީ ބަދަލުކޮށްފަ އެމީހުން. އެހެން ނަމަވެސް އެމީހުންގެ ފޮތުގެ އަސްލުގަ އަނެއް އެމީހުން އޮންނަ ގޮތް މި ބަޔާންކޮށްދިނީ. އެހެންނަމަވެސް މިހާރު ވަނީ ބަދަލުކޮށްފަ އެމީހުން. މިހާރު ޔަހޫދީންނެކޭ އެމީހުންނެކޭ މި މުއާމަލާތުގަ އެއްވެސް ކަހަލަ ތަފާތެއް ނެތް. އެހެންވީމަ އަޅުގަނޑުމެންނަކީ މި އަޅުގަނޑުމެންގެ ރަސޫލާ ދެއްވާފަވާ އިރުޝާދުގެ މަތީގަ އެއްވެސް މީހަކު އެއްވެސް ހާލަތެއްގަ ނަޖިސް ނުވާނެކަން އަޅުގަނޑުމެން ޤަބޫލު އެބަ ކުރަމު. އެހެންވީމަ މުއުމިނަކު ނަޖިސްއެއް ނުވާނެ، އެއީ އަންހެނެއްކަމުގަ ވިޔަސް އަދި ފިރިހެނެއްކަމުގަ ވިޔަސް. އެހެން ނަމަވެސް އަޅުގަނޑުމެންގެ އިސްލާމް ދީން މިހާ ފުރިހަމަ ވިޔަސް މިކަން އެނގެނީ ވަރަށް މަދު ބަޔަކަށް. ހަމަ އެގޮތަށް އަޅުގަނޑުމެންގެ ދީނަކީ މި ހުރިހާ ކަމެއްގައިވެސް ހަމަ މެދުމިން އިޚްތިޔާރު ކުރާ ދީނަކަށް ވެފާ މިވަނީ. އެހެންވީމަ މި ކައިވެނި ކުރުމުގައިވެސް އަޅުގަނޑުމެންގެ ދީނަކީ މި ހަމަ މެދުމިނުގެ ދީން. އެހެންވީމަ ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވައާލިހި ވަސައްލަމްގެ ސުންނަތުން އަޅުގަނޑުމެން މޫނު އަނބުރާލައިގެން ނުވާނެ. އޭރުން އަޅުގަނޑުމެން ހަލާކުގެ ތެރެއަށް ވެއްޓިގެން ދާނެ. ހަމަ އެގޮތަށް ވަރީގައިވެސް އަޅުގަނޑުމެންގެ ދީނަކީ މެދުމިނުގެ ދީން. ޔަހޫދީންނާ ނަޞާރާއިންނާ އަދި އެހެން ދީންތަކާ އަޅާ ބަލާއިރު އަޅުގަނޑުމެންގެ ދީނަކީ މި ވަރަށް ފުރިހަމަވެގެންވާ ދީނެއް. މިހާރުވެސް ބައެއްކަހަލަ ދީންތަކުގަ، ދުނިޔޭގަވާ ދީންތަކުގަ އަންހެނުންނަށް އެއްވެސް ކަހަލަ ބާރެއް ނޯންނާނެ. އެކަމަކު ވަރިކުރުމުގަ އިސްލާމީ ޝަރީޢަތުގަ އެކަނބަލުންނަށް އެންމެ ވަރުގަދަ އެއްބާރު ދެއްވާފަވަނީ ފިރިހެނުންގެ އެއްބާރު އޮންނަ އިރުގަ އެކަނބަލުންނަށް ދެބާރު ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ދެއްވާފަ އެބަވޭ. އެހެންމަ މީ އަޅުގަނޑުމެންގެ ދީނުގެ ހުރި ފުރިހަމަ ކަން. އަޅުގަނޑުމެންނަށް މިކަން އެނގޭ ކަމުގަ ވާނަމަ، އަޅުގަނޑުމެންގެ ދީނަށް ފަޚުރުވެރިކަމާއެކުގަ އަޅުގަނޑުމެން އުޅޭނެ. ފަސްވަގުތު ނަމާދު ޤާއިމް ކުރާނެ. ޝުބުހަތްތަކުގެ ތެރެއަށް އަޅުގަނޑުމެން ނުވަންނާނެ. އަދި އޭގެ އިތުރަށް އިންސާނުން ކުށްކުރި ކަމުގަ ވިޔަސް އެ ކުށަކީ އެއީ ޤާނޫނެއް ކަމަށް ހަދަން ވެސް ނޫޅޭނެ. މީ ވަރަށް ބޮޑެތި ނުރައްކާތެރި ކަންތައްތަކެއް. އެހެންމަ އަޅުގަނޑުމެން އެންމެ މަސައްކަތް ކުރަމާ ހިނގާ އަޅުގަނޑުމެންގެ ދީން ފެތުރުމަށްޓަކާ އަޅުގަނޑުމެންގެ ޤައުމުގެ ތެރޭގަ އަބަދުގެ އަބަދަށް އިސްލާމް ދީނަކީ ދީން ކަމުގަ ލެއްވުމަށް އެދި ﷲ ގެ ޙަޟްރަތުގަ ދުޢާ ކުރާ ޙާލު އަޅުގަނޑު ވާހަކަ ކުރު ކޮށްލާނަން. سبحانك اللهم وبحمدك، نشهد أن لا إله إلا أنت، نستغفرك ونتوب إليك. ސުވާލަށް ފުރުޞަތު ދެމު.